ำลังเดินทางไปที่บ้านพี่อุ๋งอิ๋ง ไปซอยบุญกฐินเพิ่นครับ เพราะว่าผู้น้อยๆ นั่นเที่ยวตั้งแต่มื้อคืนนี่ อยากไปแต่มื้อคืนนี่ พ่อภูอัดคลิปมาโพสต์เคลื่อนไหว ว่าลิงน้อยคัดอยากไปบ้านเอื้อยอุ๋งอิ๋งตั้งแต่มื้อคืนนี้ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ช่วงสายๆ บ่ายๆ FC แฟนคลับบางคนกะยังเฮ็ดเวียกเฮ็ดงานอยู่ บางคนกะจะเข้ากะช่วงพักผ่อนหย่อนใจ บางคนกะจะกะเกียมแต่งกิน กินข้าวกินน้ำ โดยเฉพาะคือพ่อแม่พี่น้องผู้ที่เฮ็ดนา กะกำลังเกี่ยวขอกเกี่ยวข้าว อยู่ทางฝั่งไทยกะจะสบายแหน่หน่อยนึง ใช้รถเกี่ยว แต่อยู่ทางฝั่งลาว อยู่แถวบ้านนอกคอกนา กะยังใช้คนเกี่ยว จ้างคนเกี่ยว เอาแฮงคนเกี่ยว ก็เอิ้นว่าลงแขก มื้อนี้นาข้อย มื้อหน้านาเจ้า ไปเอาแฮงกัน ใช้ไม้ตอกมาหักเป็นมื้อ เป็นมื้อ เป็นข้อ เป็นข้อ เป็นข้อไป ท่านผู้ชม FC แฟนคลับ ตกมาฤดูนี้กะรู้สึกว่าคิดฮอดสภาพแบบเก่าๆ ย้อนหลังไปจัก 20 ปี ตอนเจบ่าวลาวยังอยู่บ้านนอก ท่านผู้ชม FC แฟนคลับ เอา กลับเข้าสู่หัวข้อหลักของพวกเฮา ก็มีเรื่องราวข้อมูลข่าวสารเนาะ ปัจจุบันนี้ ทั้งพ่อภูศรีวิไลกับแม่เพิ่งกะล่อหมุนออกจากที่พัก อยู่ที่บ้านของพ่อภูศรีวิไลนอนนาคาเฟ่ มุ่งหน้าไปที่ศรีสะเกษ บ้านหนองคู ศรีสะเกษกันเองเนาะ อยู่ทางนั้นเขาเจ้าก็กะเกียม โอ้ ใหญ่โตมโหฬาร เป็นปางบุญใหญ่ และบ่เคยจัดใหญ่แบบนี้มาก่อน ตั้งแต่อุ๋งอิ๋งเพชรบ้านแพงมีกระแสโด่งดังมา ทั้งหมู่บ้านหนองคูก็มีสีสัน กลายเป็นแลนด์มาร์คที่สำคัญ ผู้ใดได้ไปเที่ยวศรีสะเกษก็ต้องได้ไปแวะเช็คอินอยู่ที่บ้านหรือว่าอาณาจักรของอุ๋งอิ๋งเพชรบ้านแพง ท่านผู้ชม FC แฟนคลับ ตอนที่พ่อภูศรีวิไลกำลังขี่รถไปก็เว้าเรื่องราวถึงลูกสาวของเพิ่นนั่นแหละ ที่จริงแล้วน้องธิดาลาวอยากไปแต่มื้อวานนี่พุ้น อยากไปศรีสะเกษนะ อยากไปซ่วยงานบุญ บ่ได้ไปเพาะบุญธรรมดา อยากไปซ่วยนะ ยกหั่นยกนี่ ซอยผักซอยหมี่ ยกโต๊ะยกตั่ง ซ่วยแม่หน่อย ซ่วยพ่อเอก ซ่วยเอื้อยอุ๋งอิ๋ง อยากไปนอนหั่นจักคืนหนึ่ง ตื่นเช้ามากะซ่วยเวียกซ่วยการซ่วยงานก่อน เด็กน้อยอายุ 11 ปี ซ่วยได้ส่ำใดกะจะซ่วยส่ำนั้น เบิ่งแหม แนวคิดของเพิ่น แล้วพ่อภูศรีวิไลก็ได้เอ่ยถึงรายการซูเปอร์เท็น ว่าเป็นหยังแต่กี้จึงบ่บอกบ่กล่าวบ่เล่า เพราะว่ามันเป็นนี่ๆๆ และเพิ่นก็ขอขอบบุญขอบคุณ FC แฟนคลับทุกแพลตฟอร์มที่ผลักดัน ก่อให้เกิดมื้อนี้น้องได้ไปยืนอยู่บนรายการหรือว่าเวทีระดับประเทศ ท่านผู้ชม FC แฟนคลับ ข้อยมีคลิปสั้นๆ ของพ่อภูศรีวิไลกับแม่เพิ่งกับน้องธิดาลาวช่วงเดินทางอยู่ในรถ ได้โอ้ได้ลมได้แจ้งข่าวพี่น้องประชาชนถึงเหตุการณ์ต่างๆ ที่เกิดขึ้นเกี่ยวกับธิดาลาวและเกี่ยวกับรายการซูเปอร์เท็น มันจะเป็นแนวใดให้ทุกคนไปฟังจากปากพ่อภูและได้ฟังกับหูทุกท่านผู้ชม แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย กำลังเดินทางไปที่บ้านพี่อุ๋งอิ๋ง ไปซอยบุญกฐินเพิ่นครับ เพราะว่าผู้น้อยๆ นั่นเที่ยวตั้งแต่มื้อคืนนี่ อยากไปแต่มื้อคืนนี่ อยากไปหาเอื้อยแต่มื้อคืนนี่ มื้อนี้ก็เลยออกแต่เช้าจักหน่อยครับพี่น้องครับ รายการซุปเปอร์เท็นที่เพิ่นออกมาทีเซอร์ออกมาเนาะ พี่น้องอย่าลืมคอยเบิ่งหลายๆ เด้อล่ะ เป็นกำลังใจให้ ให้กำลังใจอีหล่าแน่ ทางช่องเวิร์กพอยต์ เวิร์กพอยต์ครับ ค่ะ ช่อง 23 เวิร์กพอยต์ นะคะ 23 เนี่ยเนาะ เวลา 16 นาฬิกา 45 นาที 16 นาฬิกา 45 นาที แล้วก็มีออนทางเพจเวิร์กพอยต์พร้อม เพจเวิร์กพอยต์พร้อม มีออนแอร์ เป็นการออนแอร์สดนะคะ ทางเพจเวิร์กพอยต์นะคะ เวลา 16 นาฬิกา 45 นาทีค่ะ รายการซุปเปอร์เท็นนะคะ บางเทื่อก็บ่อยากกัน เฮาก็บ่กล้าเว้าหลายเนาะ ปฏิว่าอัน โอ้ย ภูศรีวิไล พ่อภูกับแม่เพิ่งคือขี้คุยแท้ สิว่านะ ก็เลยบ่ทันเว้าครับพี่น้องครับ ให้เพิ่นปล่อยออกมาซะก่อน เฮาจั่งค่อยเว้าเนาะ นะครับ เหรียญอันทรง กียรติอันทรงคุณค่า เพิ่นก็เก็บไว้อยู่นี่แหละครับ จนฮอดมื้อเพิ่นให้เปิดเผยได้ จั่งค่อยเปิดเผยเนาะ นะครับ ก็ถือว่าเป็นโชคดีของอีหล่าเฮาอยู่เด้อล่ะ ที่มีพี่มีน้องบ้านศรีวิไลเฮาซอยหุ้มซอยหอมกัน เฮ็ดจนว่าอันผู้หลักผู้ใหญ่เพิ่นมองเห็นนะ ซอยกันผลักดัน ซอยกันยู้ส่งจนว่าอันผู้หลักผู้ใหญ่ทั้งหลายๆ หม่องหลายๆ บ่อนเพิ่นมองเห็น คันบ่มีพี่น้องก็มิดซีรีส์คือกันแหล้ว อันนี้คือการเคลื่อนไหวล่าสุด พ่อภูกับแม่เพิ่งจกเหรียญออกมา เหรียญเป็นเหรียญสี่เหลี่ยม เหรียญกีฬาปกติจะเป็นวงมน อันนี้เป็นสี่เหลี่ยมเนาะ จะเป็นรายการทางเวิร์กพอยต์ รายการซูเปอร์เทน น่าจะเป็นรายการนี้มอบให้นาง เพราะว่าเป็น เขาเอิ้นว่าก็ซูเปอร์อัจฉริยะพันธุ์จิ๋ว เขาเอิ้นว่าอัจฉริยะพันธุ์จิ๋ว ซูเปอร์เทน อัจฉริยะพันธุ์จิ๋ว ผู้ใดไปแล้ว คันเขาเบิ่งแล้วมีความอัจฉริยะ มีความเก่งกล้าสามารถ เขาจึงมอบเหรียญตัวนี้ให้ มันเป็นเหรียญแรกของชีวิตของนาง และเป็นบาทก้าวแรกของนางที่จะได้ออกทีวี ความจริงแล้วนางไปถ่ายทำรายการทีวีช่องเวิร์กพอยต์นี่ก่อนหมู่เลย ก่อนที่ช่องนั่นช่องนี่ที่มาตีข่าวตอนเพลงจากใจคนลาวโด่งดังเป็นกระแส ท่านผู้ชม อันนี้คือหมากผลที่สำคัญของบรรดาพ่อพ่อแม่แม่ ของบรรดาพ่อภู อันดับหนึ่งต้องมอบให้พ่อภูกับแม่เพิ่ง อันดับสองต้องมอบให้ตัวน้องธิดาลาวที่เกิดมาแล้วมาได้อยู่กับพ่อภูแม่เพิ่ง อันดับสามจึงมอบให้บรรดาพ่อพ่อแม่แม่ FC แฟนคลับ และก็ช่องยูทูบ ช่องสื่อต่างๆ ที่พากันเข้ามาสนับสนุน ตอนที่เจบ่าวลาวตัดสินใจมาติดตามน้องธิดาลาวนี่ เจบ่าวลาวตามที่เห็นเบิ่งช่องยูทูบก็น่าจะมีประมาณสี่ห้าช่อง บ่เกินนี้ แต่ปัจจุบันนี้ท่านผู้ชมเอ้ย ตั้งแต่เพลงจากใจคนลาวปล่อยออกไป ปัดโธ่ จักช่องยูทูบฝั่งลาวฝั่งไทย พากันยาดกันทำข่าวของน้องธิดาลาว นี่แหละเป้าหมายที่เจบ่าวลาวอยากให้มันเป็นแนวนี้แหละ บ่แม่นว่าเห็นช่องอื่นมาทำข่าวกับน้องธิดาลาว เจบ่าวลาวสิคิดเสียใจได้ ย้านเขาสิมายาดข่าวตัวเองบ่ คือเป้าหมายการผลักดันน้องธิดาลาว คืออยากให้ทั้งคนลาวคนไทย ยูทูบ โดยเฉพาะคือยูทูบ เข้ามาทำข่าวน้องหลาย ให้หลายๆ โลด อันนี้คือเป้าหมายนะ เป้าหมายที่เจบ่าวลาวกระทำข่าวไป ในที่สุดมื้อนี้มันก็มาถึงแล้ว แต่ว่าทุกสิ่งทุกอย่างมันบ่ได้เกิดขึ้นกับเจบ่าวลาวดอก เกิดขึ้นกับพ่อภูศรีวิไลอันดับหนึ่ง อันดับสองคือน้องธิดาลาว อันดับสามคือพ่อพ่อแม่แม่ผู้ที่ซัพพอร์ตเสพข่าวน้องธิดาลาว เสพข่าวแล้วแชร์ไป กดไลค์กดแชร์ไปตื่ม อันนี้มันเป็นหมากผลของทุกคนเนาะ ทุกคน มื้อนี้เฮาควรจะภาคภูมิใจแล้ว แต่ว่าพ่อภูศรีวิไลก็บอกว่า อันนี้มันก้าว พวกเฮาก้าวไปอีกขั้น บ่หมายความว่าเฮาประสบผลสำเร็จแล้วเนาะ บ่หมายความว่าเฮาจะประสบผลสำเร็จแล้ว แต่เฮาควรจะดีอกดีใจเนาะ ดีอกดีใจในผลงานที่พวกเฮาพากันสร้างสรรค์ออกมา ท่านผู้ชม ปรบมือให้ตัวเองแน่ พ้อกันอยู่ที่บ้านอุ๋งอิ๋งอีกบ่กี่เท่าใดชั่วโมง สำหรับคลิปนี้ฝากไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดงานกฐินบ้านอุ๋งอิ๋งมื้อแลงนี้แน่นอน สำหรับคลิปนี้ สบายดี